విలేజ్లో ఈరోజు శుక్రవారం, శ్రావణ శుక్రవారం, మా ఊర్లో ఎలా జరుపుకున్నారో మీతో షేర్ చేస్తున్నాను. అంటే సిటీలో లాగా అంత అలంకరణ లేకపోయినా విలేజ్ స్టైల్లో ఏ విధంగా జరుపుతున్నారో అది మాత్రం మీతో షేర్ చేస్తున్నాను. ఏవైనా తప్పులుంటే కమెంట్స్లో రాయండి, నెక్స్ట్ టైం వాళ్ళు సరి చేసుకుంటారు. ఇప్పుడు మనం మన ఇంటి వెనకాలన్న ఇందిరా ఆంటీ వాళ్ళ ఇంటికి వెళ్తున్నాం. వీళ్ళ దగ్గర మనం తాంబూలం తీసుకొని తర్వాత ఆ పిన్ని ఈరోజు కలిశమంతా రెడీ చేస్తున్నాను రా అని చెప్పింది. సో ఈరోజు మనం పిన్ని వాళ్ళ ఇంటికి కూడా వెళ్తున్నాం. ఫస్ట్ వీళ్ళ పూజ ఎలా ఉందో చూద్దాం. వీళ్ళ డెకరేషన్ ఒకసారి చూడండి, అమ్మవారిని ఎంత బాగా అలంకరించారనేది చూశారు కదా. నార్మల్గా సిటీస్లో అయితే పెద్ద పెద్ద చెంబులు, సారీ, బిందెలాగా పెట్టి దానికి పట్టు శారీ కట్టి అలా అంతా అలంకరిస్తారు. వీళ్ళు మాత్రం చిన్న పావడనే కుచ్చులు కుచ్చులుగా పెట్టి కింద పురుకోసు లాంటి దాంతో కట్టి చిన్న అమ్మవారిని అలంకరించారు. ఇది వాళ్ళ దేవుడి గది, ఇందిరా అంటే వాళ్ళది. తర్వాత ముత్తైదువుల్ని పిలిచి కాళ్ళకి పసుపు రాసి తాంబూలం ఇస్తూ ఉంటారు. ఇది ఎక్కువ మంది ముత్తైదులకి ఇస్తే వాళ్ళకి మంచి జరుగుతుందని నమ్ముతూ వాళ్ళు ఈ విధంగా చేస్తారంట. నాకు ఈ పూజ గురించి పెద్దగా ఐడియా అయితే లేదు, కానీ పూజ చేసే విధానం మాత్రం జస్ట్ షూట్ చేశాను. మా ఊర్లో ఎలా చేసుకుంటారని మాత్రమే మీకు షేర్ చేశాను. తర్వాత మనం పిన్ని ఇంట్లో జరిగింది, యాజ్ ఇట్ ఈస్గా అలానే ఉంచేశాను, ఏ ఎడిట్ చేయలేదు. సో మీరు వాళ్ళ వాయిస్లోనే అనొచ్చు, కొంచెం డిస్టర్బెన్స్గా ఉంటుంది కానీ మీరు అర్థం చేసుకుంటారని. అలాగే చాలామంది అన్నారు అక్క వాళ్ళ వాయిసే పెట్టండి అని చెప్పి, అందువల్ల నేను వాయిస్ అంతా కూడా ఎడిట్ చేయలేదు. ఇందిరాగాంధీ చేసిన పని, ఇందిరాగాంధీ చేసిన పని. రాక చినిగిపోయింది చేపల, చినిగిపోయిందా? అన్ని రెడీ చేసి పెట్టేస్తాం అన్నమాట. ఇక్కడ నువ్వు వస్తే కలిసి పెట్టి పూజ చేద్దామని చూస్తున్నా. ఇంతవరకు నువ్వు తీసుకుంటావు లేదనేసి చిరిపోయింది, చిరిగట్టుకుని వచ్చింది. వచ్చింది పూజ కాదు ఇంకో కుర్చీ పద్మాసనం వేసుకుని కూర్చొని చెయ్యాలి. అమ్మ అంటే తెలుసా, మీరు ఇప్పుడు మమ్మల్ని అనేది కాదు, మీరు మా వయసులోకి వచ్చినప్పుడు మాలాగా కూర్చోండి లేండి చూద్దాం అంటది. సరే చెప్పు. తీసుకొని పసుపు కానీ ఎత్తు అనిపించటం నా దగ్గర మెరిపిస్తా నీకు.
నన్ను ఎత్తుకుని వస్తాను నిర్మలారావు, మనం ఎలా ఇప్పుడు అన్ని వాడుతున్నాం కడగలు కదా, ఏదైనా విందుస్తులు వాడుతుంటే మన అప్పుడు క్లీన్ చేస్తుంటే బాగుంటుంది. మా ఇంట్లో కూడా ఇంద్రక్క గిన్నెలు మేము ఇప్పుడు 20 ఏళ్ళ నుంచి వాడుతున్నాం కదా, మెరుస్తుంటాయి, లోపల పెట్టుకుంటే ఇంకట్టే ఫస్ట్ ఫస్ట్ పూసేసి పూసి అష్టలక్ష్మికి బొట్లు పెడుతున్నాం, బొట్లు పెడుతున్నాం. దీనికోసమే నేను అష్టలక్ష్మి చెంబు కొనుక్కునింది, ఎందుకంటే అంత అంత అష్టలక్ష్మి చెప్పు చెంబు కొనే కెపాసిటీ లేని వాళ్ళు ఏం చేయాలి చెప్పు. మామూలు చెంబులు పెట్టుకోవచ్చు, మన స్టీల్ చెంబులు పెట్టుకోవచ్చు, రాగి చెంబు కూడా మన ఇంట్లో ఉంది చూడు, దానికి రాగి చెంబు కూడా అష్టలక్ష్మి ఉన్నది కొని దీంట్లో నీళ్ళు పోసుకుంటాం చెంబులు తిని తెచ్చిస్తాయి. టీ అంత కష్టపడి పడలే వంట కూడా చేయాలి, అందుకే పల్లెటూరులో సింపుల్ పూజ చూడొచ్చు అనమాట. మీరు అందరూ ఓన్ ఆరబట్టాలు చేసుకుంటుంటారు పాపం, చేసిన తర్వాత అన్ని నేను పక్కనే పెట్టి పెట్టుకున్నా రెడీగా, రూపాయి బిల్లు వేస్తాను, రెండు ఫోన్లు, కొన్ని అక్షింతలు అయ్యిందా, అక్షింతలు అక్కడ ఉన్నాయి వస్తాయి. ఫస్ట్ రూపాయి బిల్ల, పూలు, అక్షింతలు, అక్షింతలు, పసుపు, కొంచెం కుంకుమ, కొంచెం కుంకుమ, పసుపు, కుంకుమ ఇంట్లో పెట్టుకుని నేను శాజక్క ఫోన్ చేసిన పసుపు కదర్స్ వేసావు. ఈ 9 వరుసలు తెల్లదారంతో చేసుకున్న తర్వాత నూనెదారం తోటి మామూలుగా చాలా మంది ఏం చేస్తారంటే వరలక్ష్మి వ్రతం కాసులు కొనుక్కుంటారు కదా అవి కడతారు, అవి కడతారు కాసులు గుండ్లు కడతారా, చాలా మంది వరలక్ష్మి వ్రతం రోజు కొనుక్కుంటారు, కొనుక్కున్నట్టు దీనికి కట్టి కలిసానికి పెట్టుకుంటారు, దీని ముందు ఇలా కట్టుకుంటాం. అందరూ చీరలు కట్టి టెంకాయలు పెట్టి అట్లా చేయనులే, నేను మనకు అలవాటు లేదు, మనం ఇట్లే చేసుకుంటాం ఎప్పుడు. మా అత్తమ్మ వాళ్ళు ఇంట్లో ఇట్లే నేర్పించింది, బ్లౌజ్ తీసుకొని ఈ బ్లౌజ్ ని ఇట్లా మట్టి పెట్టుకుంటాం, పెట్టుకుని దీన్ని ఇట్లా ఫోన్ చేస్తాం, ట్రయాంగిల్ షేప్ లో ఇట్లా మడుచుకుంటూ వచ్చేస్తే తూపేసుకొని కొబ్బరికాయ కడిగి పెట్టుకుంటాం కదా మనం, దీనికి కొంచెం బుచ్చుకోవాలి, బుచ్చు అంటే అంటే అట్లా కొబ్బరికాయలు అవి ఎక్కడ ఉన్నాయి మనం దీన్ని తీసుకొని దీనికి ఫస్ట్ పసుపు పెట్టేసేసి దీని మీద సొంత మూడకి కాయదాపు తీసి మీద తమలపాకులు పెడతారు, తమలపాకులు అయితే తొందరగా వాడుకుంటాయి, అందుకోసం నేను మూడోది రేపు సాయంకాలం కదిలిచ్చేస్తే రేపు తీసేస్తారు, రేపు మంచిరోజు అయితే పచ్చారు కడే ఎంత బాగుంది పెట్టేసి దీన్ని ఇలా పెట్టేసుకుంటాం, దానికి కూర్చో స్టూల్ తెచ్చుకో, ఇప్పుడు మనం ఇది చేసాం కదా దీనికి పెట్టేసుకుంటాం, ఇట్లా పెట్టేసేసుకుంటాం, పెట్టుకున్న తర్వాత
నాకు శుభోస్తుని వచ్చి వచ్చింది ఆ ఎదురు చెట్టుకి ఇష్టకోలు ఇంట్లో కాదు ఈ పక్కన ఉన్నారు పోయినావా నేను ఏడిగా వచ్చినా అతను రమ్మగారు ఫోన్ చేసింది అంటే వచ్చిన రాజు అటు వెళ్తున్నావు ఇంటికి వెళ్ళిపోతున్నాను రాజు తీసుకున్నా ఎక్కడెక్కడ తీసుకుని వచ్చినావా పశువు తీసుకుందా నీకు అలవాటు ఇస్తా అలవాటు లేకపోతే లేదు మళ్ళీ చెట్టు పూజుడు అక్కడ ఇంట్లో ఆకుతో సార్ పోసుకొచ్చి దీని మీద పెట్టాలి ఇట్లా అని ఉన్నాయి జానకి ఇవి దీనికి జనరల్ గా గ్రీన్ గుడ్ గాని రెడ్ గాని పెడతారు నేను ఊరికి ఈసారి గ్రీన్ పెడదాంలే అని చెప్పేసి గ్రీన్ పెట్టాను మీ కాపురం పచ్చగా ఉండాలని గ్రీన్ పెట్టారు అన్నమాట ఇదేం తర్వాత ఏం చేయాలంటే ఆడపోవాలి మళ్ళా దీన్ని ఎత్తుకోబోవాలా దీన్ని ఎత్తుకోబోవాలా ముందు సీత రెడీ చేసుకోవాలి దీని మీద ఏం చేస్తామంటే ఒక గుడ్డ కొత్త గుడ్డ పాడింది కాకుండా గుడ్డ గుడ్డ మీద మామూలుగా అయితే అందరు పసుపు పిట్ అంతా కూడా పసుపు పూస్తారు నేను I don't ever slow up, no I don't take shit I got no love for the fakeness If you wanna play tough and wanna hate this I'll always show up I don't ever slow up, no I don't take shit I got no love for the fakeness If you wanna play tough and wanna hate this I'll always show up and make a statement I don't ever slow up, no I don't take shit I got no love for the fakeness If you wanna play tough and wanna hate this I'll always show up Everything I do so instinctive and so passionate Every word I move so descriptive like an adjective I got a vendetta against people who patented Being negative when you should be getting after it I got facts over tracks Isn't that spitting slow, spitting fast I could roast, I could gas Think I'm okay at last But I don't know if that can erase all the past And the pettiness, a reflection of the emptiness Hilarious, you think you're worth my time You're delirious, mysterious Because you hide behind a fake exterior Inferior, you know I'll always be a bit superior Get off of me, this ain't no humble brag I want you to hear words, you can say them back I want you to feel free from the chains at last And to believe in what you got, it was built to last Yeah Now that I've been put through hell I never got anyone's help I had to do it all myself I don't ever slow up No, I don't take shit I've got no love for the fakeness If you wanna play tough and wanna hate this I'll always show up and make a statement I don't ever slow up No, I don't take shit I've got no love for the fakeness If you wanna play tough and wanna hate this I'll always show up and make a statement Consequence of being incompetent Mental health is confidence Dreams into modestness I'm not here to save the day That's for you to take away I could play a million mind games But instead I say Something not illogical Something that is typical Rub it on and watch it go Make yourself unstoppable Dreams are irresponsible But they're always possible If you just believe You could be so remarkable Thoughts in my head A collage and they spread I'll be great one day Going off of my meds No I'm not giving up No I'm not giving in I will make it to the top Taking off in the wind I gotta make I'm saving every day to taste it I'm patient, but my mind, it can hardly take it I'm chasing a dream that I've had for several ages A vacant modern kingdom for the taking Now that I've been put through hell I never got anyone's help I had to do it all myself I don't ever slow up, no I don't take shit I've got no love for the fakeness If you wanna play tough and wanna hate this I'll always show up and make a statement I don't ever slow up, no I don't take shit I've got no love for the fakeness If you wanna play tough and wanna hate this I'll always show up and make a statement I don't ever slow up, I got no, I don't take shit I got no, I wanna play tough and wanna hate this I'll always show up I don't ever slow up, no I don't take shit I got no love for the fakeness If you wanna play tough and wanna hate this I'll always show up and make a statement I don't ever slow up,
No, I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. Everything I do so instinctive and so passionate. Every word I move so descriptive like an adjective. I got a vendetta against people who patented being negative when you should be getting after it. I got facts over tracks, this and that. Spitting slow, spitting fast. I could roast, I could gas. Think I'm okay at last, but I don't know if that can erase all the past. And the pettiness, a reflection of the emptiness. Hilarious, you think you're worth my time, you're delirious. Mysterious, because you hide behind a fake exterior. Inferior, you know I'll always be a bit superior. Get off of me, this ain't no humble brag. I want you to hear words, you can say them back. I want you to feel free from the chains at last. And to believe in what you got, it was built to last, yeah. Now that I've been put through hell, I never got anyone's help. I had to do it all myself.